ప్రాణాలు కోల్పోయిన ప్రతి కుటుంబానికి 25 లక్షల రూపాయల ఆర్థిక సహాయాన్ని ప్రభుత్వం వెంటనే అందించాలి. చనిపోయిన ప్రతి వ్యక్తికి ఆ కుటుంబానికి 5 లక్షల రూపాయల నష్టపరిహారం ఇవ్వాలని ఈ రోజు ప్రభుత్వం నిర్ణయం తీసుకున్నది. మీడియా ద్వారా చెప్తూనే ఉన్నాము మాకు ఒక హెలికాప్టర్ ఇవ్వండి అని. ఏదైతే నేవీ వాళ్ళకి సంబంధించిన హెలికాప్టర్లు ట్రై చేశాం, ఇక్కడ డిఫెన్స్ కి సంబంధించిన హెలికాప్టర్ ట్రై చేశాం. నష్టపోయిన ప్రతి రైతుకి ఎకరాలకి 30,000 రూపాయలు ఇవ్వాలన్నది నా డిమాండ్. ప్రతి ఎకరాకు 10,000 రూపాయలు నష్టపరిహారం రైతులకు ఇవ్వాలి అని ప్రాథమికంగా ఈ ప్రభుత్వం ఒక అంచనాకు వచ్చింది. రాష్ట్ర ప్రభుత్వాన్ని డిమాండ్ చేస్తా ఉన్నాం. ముఖ్యంగా ప్రాణాలు కోల్పోయినటువంటి కుటుంబాలకు 25 లక్షల చొప్పున మరి ఎక్స్గ్రేషియా ఇవ్వాలి. ఇదే కాకుండా ఇళ్లలో నీళ్లు వచ్చి నష్టపోయిన వాళ్లకు 10,000 రూపాయలు నగదు వాళ్లకు కుటుంబాలకు కూడా ఇవ్వాలని